안녕하세요. 뇌숨치료학회 구구석 원장입니다. 오늘은 뇌숨치료 중에서 코골이에 대해서 말씀드리겠습니다. 코는 왜 골게 될까요? 코 속 비관과 부비동이 감기나 스트레스, 음주, 환경공해 또는 미세먼지 등과 같은 다양한 원인으로 부종이 생기게 되면 숨길이 좁아지게 되면서 숨이 통과할 때마다 코 속 비각기가 서로 부딪혀서 소리를 내는 것입니다. 이것이 바로 코골이입니다. 코골이로 인한 불규칙한 호흡은 산소 부족으로 이어져서 두통, 만성 피로, 스트레스 등이 생기며 결국엔 뇌가 가열되어 뇌의 과부하로 전신에 다양한 증상들이 생길 수 있습니다. 이럴 때는 뇌숨 치료로 비관과 부비동의 숨길을 열어서 시원한 바람이 통하게 하여 정상적인 호흡을 할 수 있게 해주는 것이 우선입니다. 뇌숨 치료는 뇌숨침, 경혈침, 또 약침과 증상에 맞는 한약을 처방하여 코 안에 있는 어혈이나 농, 담음을 제거해서 붓기를 가라앉히고 비관과 부비동의 공간을 확보하여서 편안한 숨을 쉴 수 있도록 도와주 코골이를 치료하는 비수술요법 치료입니다. 뇌숨 치료는 코를 골지 않고 정상적인 호흡이 가능하도록 돕는 아주 좋은 치료입니다. 뇌숨 치료로 코골이 없는 편안한 잠으로 여러분의 삶의 질이 윤택해지기를 소망합니다.